제야입니다. 오늘은 모여봐요 동물의 숲 제야편 세 번째 시간입니다. 네, 오늘은 도끼랑 지역도 정했으니 오늘은 새 친구를 한번 소개해 볼 건데요. 네, 오늘 새 친구는 바로 안티가 있는 거예요. 그 안티가 있잖아요. 그 안티 집에 들어가려면 아직 자고 있대요. 그러면 깨우지 않기 위해서 오늘 저도 잡을 거예요. 그럼 시작해 볼까요? 고고. 으쌰 도끼로 베고 집도 지났어요. 그러니 이제 잠이 오네요. 이제 잠 잤으니까 4편에서 안티를 만나다 돌아올게요. 바이바이.